హలో గాయ్స్, సుష్మా హియర్. వెల్కమ్ బ్యాక్ టు ముంబై పిల్ల యూట్యూబ్ ఛానల్. అండ్ చాలామంది కొత్త సబ్స్క్రైబర్స్ వచ్చారు కాబట్టి వాళ్ళందరికీ ఛానల్కి స్వాగతం, సుస్వాగతం. వెల్కమ్ టు ది ఛానల్. అండ్ రెండో పాయింట్ వచ్చేసి కోర్గి కాయిన్ కింద మీరు పెట్టిన కామెంట్స్ అన్నిటినీ చదివాను. అందులో చాలా వరకు కాయిన్ ఎలా సెల్ చేయాలి అని చెప్పి మీరు అడగడం అయితే జరిగింది. సో నేను ఈరోజు ట్రస్ట్ వాలెట్లో కాయిన్ ఎలా సెల్ చేయాలి అండ్ ట్రస్ట్ వాలెట్ గురించి బేసిక్ ఇన్ఫర్మేషన్ని కూడా ప్రొవైడ్ చేస్తున్నాను. అండ్ రెండో పాయింట్ వచ్చేసి నిన్న మన కమెంట్ సెక్షన్లో జరిగిన స్పామర్స్ గురించి మళ్ళీ మాట్లాడుతున్నాను. నా పేరు పెట్టుకొని వాట్సాప్ నెంబర్స్ ఇచ్చి ఆ వాట్సాప్ నెంబర్కి వెళ్ళిన తర్వాత మీరు $1000 ఇస్తే $2000 ఇస్తామని చెప్పి ఎవరైనా చెప్తే అది స్పామ్. నేను ఎవరికి నా యూట్యూబ్ కమెంట్ సెక్షన్లో నా వాట్సాప్ నెంబర్ని మెన్షన్ చేయను. రెండో పాయింట్, నేను ఎవరి దగ్గర డబ్బులు అడగను. సో ఈ 2 పాయింట్స్ గుర్తుపెట్టుకొని మీరు అలాంటి వాటికి రెస్పాండ్ అవ్వకుండా ఉండడమే మంచిది. ఓకే, ఈ ట్రస్ట్ వాలెట్ అనేది క్రిప్టో వాలెట్. దీన్ని 2017 నవంబర్లో లాంచ్ చేశారు. తర్వాత బైనాన్స్ గ్రూప్కి అమ్మేశారు 2018 జూలైలో. ఈ ట్రస్ట్ వాలెట్ అనేది అనానిమస్, సెక్యూర్, ఓపెన్ సోర్స్డ్, డీసెంట్రలైజ్డ్ మొబైల్ వాలెట్. ఇది స్ట్రాంగ్ సెక్యూరిటీని ప్రొవైడ్ చేయడమే కాకుండా వాళ్ళ యూజర్స్ ప్రైవేట్ డేటాని ఎప్పటికీ అడగదు. ఈ ట్రస్ట్ వాలెట్ అనేది ఇథీరియం బ్లాక్ చైన్ మీద రన్ అవుతున్నటువంటి ఫాస్ట్ అండ్ సింపుల్ ఇంటర్ఫేస్. ఇది క్రిప్టో అసెట్స్ని హోల్డ్ చేయడానికి యూజర్స్ యూజ్ చేస్తూ ఉంటారు. అండ్ డిఫరెంట్ డిజిటల్ కరెన్సీస్ని స్వాప్ చేయడానికి కూడా యూజ్ చేస్తారు. ఈ ట్రస్ట్ వాలెట్ ఇథీరియం టోకెన్ని సపోర్ట్ చేయడమే కాకుండా ERC20, ERC223 టోకెన్స్ని కూడా సపోర్ట్ చేస్తూ ఉంటుంది. ఇప్పటి వరకు ట్రస్ట్ వాలెట్లో 30,000 పైగా టోకెన్స్ని ఇది సపోర్ట్ చేస్తూ ఉంది. మీరు చాలా సింపుల్గా ఆండ్రాయిడ్, iOS రెండిట్లో కూడా ఈ ట్రస్ట్ వాలెట్ యాప్ని ప్లే స్టోర్ ద్వారా డౌన్లోడ్ చేసుకొని యూస్ చేయొచ్చు. ఇప్పుడు వచ్చేసి ట్రస్ట్ వాలెట్లో ఒక కాయిన్ని ఎలా సెల్ చేయాలి అన్నది తెలుసుకుందాం. కోర్గి కాయిన్ వీడియో చేశాను కదా, అందులో మీకు ఆల్రెడీ బయింగ్ చూపించాను, ఎలా బై చేయాలి అన్నది. సో మళ్ళీ నేను ఆ స్టెప్స్ చూపించట్లేదు. ఒకవేళ మీరు బై చేయాలనుకుంటే ఆ వీడియోకి వెళ్ళి చూడండి. అండ్ ఇప్పుడైతే ఓన్లీ కాయిన్ ఎలా సెల్ చేయాలి అనేది మాత్రం చెప్తున్నాను. ఫస్ట్ ట్రస్ట్ వాలెట్ ఓపెన్ చేశాను. ఓపెన్ చేసిన తర్వాత మనం ఇక్కడ హోల్డ్ చేస్తున్న కాయిన్స్ అనేవి బేసిక్గా కనిపిస్తాయి అన్నమాట. ఇక్కడ నుంచి మనం యాప్స్ మీద ప్రెస్ చేసినట్లయితే కింద కనిపిస్తుందా మీకు, దాని మీద ప్రెస్ చేయండి. అప్పుడు ఇక్కడికి రీడైరెక్ట్ అవుతుంది. ఇక్కడ Pancakeswap అని సెర్చ్ చేయాలి, లేదా కింద హిస్టరీలో ఉంటే Pancakeswap అని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ ఒక ఇంపార్టెంట్ పాయింట్ చెప్తున్నాను, ఇది చాలా జాగ్రత్తగా గుర్తుపెట్టుకోండి. బేసిక్గా నేను ఈ వీడియోలో మినీ డోజ్ని సెల్ చేస్తున్నాను. మినీ డోజ్ అనేది BEP20 టోకెన్. సో పైన ఎల్లో సింబల్ ఉంది కదా, అది బైనాన్స్ స్మార్ట్ చైన్కి సంబంధించిన సింబల్. సో అది ఉండేలాగా చూసుకోవాలి. లేదా మీరు ఇథేరియం టోకెన్స్ కానీ ERC20 టోకెన్స్ అమ్ముతున్నప్పుడు ఇథేరియం సింబల్ ఉండేలా చూసుకోవాలి. ఓకే, అదొకసారి చెక్ చేసుకోండి మీరు ట్రాన్సాక్షన్ చేసేటప్పుడు. సో ఇప్పుడు ఇక్కడ ఫ్రమ్ దగ్గర మనం మినీ డోజ్ని సెలెక్ట్ చేసుకోవాలి. సో ఇక్కడ మినీ డోజ్ అని టైప్ చేశాను సెర్చ్లో, నాకు మినీ డోజ్ అని వచ్చిన తర్వాత నేను మ్యాక్సిమం వాల్యూని సెలెక్ట్ చేసుకుంటున్నాను అనమాట. ఇప్పుడు మీరు చేయాల్సిన స్టెప్ ఏంటి అంటే ఇక్కడ ఎనేబుల్ చేయాలి. బేసిక్గా మీరు మినీ డోజ్ని ఎనేబుల్ చేసిన తర్వాత స్వాప్ అనే బటన్ యాక్టివేట్ అవుతుంది. ఓకే, ఈ స్వాప్ బటన్ యాక్టివేట్ అయిన తర్వాత కరెన్సీని సెలెక్ట్ చేసుకుంటున్నాను అనమాట. అక్కడ BNB ఉంది కదా, అది తీసేసి USDTలోకి నేను ఈ మినీ డోజ్ని అమ్మిన తర్వాత USDTలోకి రావాలని పెట్టుకున్న తర్వాత స్వాప్ అన్న బటన్ని ప్రెస్ చేయాలి. సో ఈ స్వాప్ అన్న బటన్ని ప్రెస్ చేసే ముందర మీరు ఒక పని చేయాలి. ఏంటి అంటే అది ఇక్కడ స్లిప్పేజ్ అని ఉందా, ఈ స్లిప్పేజ్ని మనం మార్చుకోవాలన్నమాట. బేసిక్గా ఇక్కడ ఒక మినిమం వాల్యూ అనేది ఇస్తారు. మీకు అక్కడ సెట్టింగ్స్ బటన్ ఏదైతే కనిపిస్తుందో ఎక్స్చేంజ్ పక్కన, ఆ బటన్ని ప్రెస్ చేసి మీరు స్లిప్పేజ్ని మార్చుకోవాలి. సో నేను స్లిప్పేజ్ అనేది ఇక్కడ 15% అయితే ఇవ్వడం జరిగింది. ఎందుకంటే ఇది 0.1, 0.5 వీటికి వెళ్ళదు కాబట్టి దీనికి కొంచెం ఎక్కువ స్లిప్పేజ్ కావాలని చెప్పి నేను 15ని సెట్ చేసుకున్నాను ఇక్కడ. ఇది సెట్ చేసుకున్న తర్వాత మీరు అక్కడ ఇంటూ సింబల్ ఉంది కదా, దాన్ని ప్రెస్ చేస్తే మళ్ళీ మీరు ఆ సెల్లింగ్ పేజ్లోకి వస్తారు. వచ్చిన తర్వాత ఇక్కడ స్వాప్ బటన్ని ప్రెస్ చేయండి. కన్ఫర్మ్ స్వాప్ అని నొక్కిన తర్వాత మనకి ఇక్కడ మెసేజ్ డిస్ప్లే అవుతుంది. స్మార్ట్ కాంట్రాక్ట్ కాల్కి వెళ్ళిన తర్వాత అప్రూవ్ నొక్కుతాం. నొక్కిన తర్వాత ఈ ట్రాన్సాక్షన్ అనేది కంప్లీట్ అవుతుంది. మనకి అక్కడ వచ్చిందో ట్రాన్సాక్షన్ సబ్మిటెడ్ అని, అదనమాట. సో నెక్స్ట్ వచ్చేసి ఇప్పుడు ట్రస్ట్ వాలెట్లో మెయిన్ పేజ్కి వచ్చాను. వాలెట్ అనే బటన్ ప్రెస్ చేస్తే ఈ పేజ్లోకి వస్తామన్నమాట. ఇక్కడ నేను మినీ డోజ్ బ్యాలెన్స్ని చెక్ చేసుకుంటున్నాను. ఆల్రెడీ మినీ డోజ్ కట్ అయిపోయింది, 0 మినీ డోజ్ అని కనిపిస్తుంది కదా మీకు ఇక్కడ. సో ఇప్పుడు మనం ఏం చేయాలంటే, నేను USDTలోకి అమ్మాను కాబట్టి మళ్ళీ వాలెట్లోకి వెళ్ళి
యూఎస్డిటీ బ్యాలెన్స్ ఒకసారి చెక్ చేసుకుంటున్నాను. సో అది చూసారు కదా, నా యూఎస్డిటీ బ్యాలెన్స్ అయితే యాడ్ అయిందనమాట. మినీ డోజ్ని నేను అమ్మేశాను. సో ఈ విధంగా నేను ఈ కాయిన్ అయితే సెల్ చేయడం జరిగింది. ఇక్కడ ఒక ఇంపార్టెంట్ పాయింట్ వచ్చేసి స్లిప్పేజ్ గురించి మాట్లాడబోతున్నాను. బేసిక్గా స్లిప్పేజ్ అనేది కాయిన్ టు కాయిన్ మారుతూ ఉంటుంది. మీలో ఎవరైనా కోర్గి కాయిన్ కొన్న ఎక్స్పీరియన్స్ ఉండుంటే, నేను 0.01లో కోర్గి కాయిన్ని పర్చేస్ చేయడం జరిగింది. బట్ అదే స్లిప్పేజ్ వాడి నేను సెల్ చేస్తానా అన్నది నాకు కూడా తెలియదు అనమాట. మనం సెల్ చేసేటప్పుడు మాత్రమే స్లిప్పేజ్ అనేది మారుతూ ఉంటుంది. సో కొన్న ప్రైస్కి అమ్మే ప్రైస్కి కూడా డిఫరెన్స్ ఉంటుందని మీరు గుర్తుపెట్టుకోవాలి ఇక్కడ. సో ఒకవేళ నేను 0.01 పెట్టి కోర్గిని అమ్మడానికి ట్రై చేసి అది అమ్ముడుపోకపోతే నేను మళ్ళీ స్లిప్పేజ్ మార్చుకొని ఎగ్జిక్యూట్ చేస్తాను. సో ఈ విధంగా మీరు ఏ కాయిన్కైనా కూడా ఏదైనా ట్రాన్సాక్షన్ ఫెయిల్ అయినా స్లిప్పేజ్ని మార్చుకొని ట్రాన్సాక్షన్ చేసుకున్నట్లయితే మోస్ట్ ఆఫ్ ది కేసెస్ సక్సెస్ అవుతుందన్నమాట. అదొక పాయింట్ గుర్తుపెట్టుకోండి. సో అది ట్రస్ట్ వాలెట్ గురించి, ట్రస్ట్ వాలెట్లో కాయిన్ ఎలా సెల్ చేయాలి అన్నది అన్ని విషయాలు క్లియర్గా నీట్గా చెప్పాను. కాబట్టి మీకు నా వీడియో నచ్చుంటుంది అని అనుకుంటున్నాను. అండ్ మీరు చాలా మంచి సబ్స్క్రైబర్స్ కాబట్టి మీరు లైక్ చేస్తున్నారు, కామెంట్ చేస్తున్నారు, షేర్ చేస్తున్నారు. బట్ ఇంకొకసారి గుర్తు చేస్తున్నాను అంతే. And thank you so much. Next video to mali kaludam. Until then, keep smiling and take care. This is Sushma signing off today.